สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาจะวางฮานอยค่ะ แนวทางของฮานอยค่ะ เป็นมื้อนี้วันที่ 5 เนาะ เห็นอยู่นี่ประวัติของเจ๊ตาพารวยเมื่อวานนี้ค่ะ วันที่ 4 เจ๊ตาเข้าไปรอบเดียวค่ะ หนึ่งรอบ VIP สามตัวออก 495 สองตัวออก 81 ค่ะ เจ๊ตาเข้าไปรอบเดียว กับวิ่งรูดเข้ามา 84 นำเนาะ มื้อนี้เป็นมื้อใหม่แล้วค่ะ วันที่ 5 เนาะ รูดสามหน่อยในช่องของเจ๊ตาพารวยค่ะ รอบแรกจะมีพิเศษเวลา 5 โมงครึ่ง ปกติเวลา 6 โมงครึ่ง VIP เวลา 1 ทุ่มครึ่งค่ะ รูดสามหน่อยกับเจ๊ตา มีทุกมื้อ มีทุกวันเนาะค่ะ คลิปนี้ก็จะมีสี่เซียนคือเก่าค่ะ เจ๊ตาพารวย แนวทางพ่อเก่ง อ.สมใจ เจ๊ปากแดงค่ะ รูดสามหน่อยในช่องเจ๊ตาเนาะ เอามาตามต่อไปใหม่ของเจ๊ตา มื้อนี้วันที่ 5 เป็นวันจันทร์เนาะค่ะ เอฟซีเจ๊ตาไผจะไปต่อนำกะเตรียมแคปหน้าจอเนาะค่ะ รูดสามหน่อย วิ่งรูดเจ๊ตาให้ 2 กับ 5 ค่ะ สองตัวสี่หาง 24 26 58 53 สามตัวค่ะ สองหาง 124 258 วิ่งรูด 2 กับ 5 ค่ะ เด่นเท่ากัน สองตัวเน้นสองหาง 24 กับ 58 ค่ะ สามตัวนี้เน้นทั้งสองหางค่ะ 124 258 นี่จะเป็นสูตรใหม่ เป็นแนวทางใหม่ของเจ๊ตาเด้อค่ะ เว้าสู่ฟังจักหน่อย 24 ข้ามมาใส่ 26 58 ข้ามมา 53 แนวทางใหม่ค่ะ สูตรใหม่ของเจ๊ตา ถ้าเอฟซีแปลกใจเนาะ แนวทางใหม่ของเจ๊ตาค่ะ ซอกหาสูตร พัฒนาสูตรเนาะ พัฒนาแนวทางเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ เป็นเพียงแนวทางเนาะค่ะพี่น้องเอฟซี แคปหน้าจอค่ะ ไผจะตามต่อกับเจ๊ตาพารวย มื้อแลงรูดสามหน่อยเนาะค่ะ ไปลุ้นกันใหม่ รูดสามหน่อยกับวันที่ 5 เป็นวันจันทร์เนาะค่ะ เป็นวันจันทร์ เอามาไปต่อค่ะ เป็นของใคร ไปต่อ ของเจ๊ปากแดงค่ะ เจ๊ปากแดง เจ๊ปากแดงเพิ่นบ่เข้าเนาะพี่น้อง มีรอบสามตัวเนาะ หางสามตัวค่ะ ปกติ 397 ที่เพิ่นวงกลมไว้เป็นสองตัว เป็น 78 เนาะ กราบขอโทษขออภัยเอฟซีสำหรับเจ๊ปากแดงเนาะค่ะ เลขเพิ่นบ่เดินบ่เข้าสามตัวเนาะ บ่มา ขอโทษขออภัยเอฟซีแทนเจ๊ปากแดงค่ะ มาไปต่อไปใหม่ค่ะ ไปใหม่วันนี้กับเจ๊ปากแดงวันที่ 5 เนาะ รูดสามหน่อย มาไปต่อกัน ไปใหม่รูดสามหน่อยกับเจ๊ปากแดง แนวทางใหม่ของเพิ่นค่ะ เจ๊ปากแดง เจ๊ปากแดงเพิ่นนั่น เพิ่นฝากมาบอกพี่น้อง ฝากบอกเอฟซีว่า อันนี้เป็นสูตรใหม่ของเพิ่น เอาเป็นรอบของพิเศษว่าซั่น เพิ่นว่าเด่นรอบพิเศษ รูดสามหน่อย เว้าง่ายๆ เนาะพี่น้องเนาะ แต่ว่าเจ๊ตาบ่ได้เขียนให้เพิ่น เพิ่นว่าบอกเอฟซีแหน่ว่ารอบนี้เป็นรอบเด่น เด่นรอบพิเศษค่ะ นี่ ของเพิ่น วิ่งรูด 6 1 สองตัวสี่หาง 63 64 13 14 เบิ้ล 66 11 สามตัวค่ะ 664 113 614 เด่นท่อกันค่ะ 6 กับ 1 เน้น 64 กับ 13 เน้นสามตัวหนึ่งหางค่ะ 113 บัดนี้เจ๊ตาจะเว้าสู่ฟังใหม่เนาะพี่น้อง บ่ได้เขียนให้มันชัดเจนกว่านี้เนาะ อันที่เพิ่นฝากมาบอกแค่ว่า อันที่เพิ่นเป็นพิเศษเน้นค่ะ เน้นรอบพิเศษ เน้นรอบเดียวรอบพิเศษ แต่ว่าก็มันก็รูดสามน้อยเนาะ แล้วแต่เอฟซีจะมักจะชอบเนาะค่ะ ชอบก็จัด ขัดก็ผ่าน อันเพิ่นบอกมาแค่ว่า บอกเอฟซีแหน่เด้อว่า อันเน้นรอบพิเศษ เน้นรอบพิเศษค่ะ เน้นรอบพิเศษเนาะเอฟซีเนาะ เจ๊ปากแดงฝากมา กราบขอบบุญขอบคุณเจ๊ปากแดงค่ะ กราบขอบบุญขอบคุณหลายๆ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ ไปต่อค่ะ ไปต่อเป็นของใคร เป็นของแนวทางพ่อเก่ง กราบขอโทษขออภัย แนวทางพ่อเก่งหลุดไปแล้วพี่น้อง ก็บ่เป็นหยังเนาะ เจ๊ตาเป็นกำลังใจให้คือเก่าค่ะ ชอบแนวทางเดียวกัน ให้กำลังใจกันเหมือนเดิมเนาะค่ะ แนวทางพ่อเก่งวันที่ 4 หลุดไปเนาะค่ะพี่น้อง หลุดไป กราบขอโทษขออภัยแทนเพิ่น มาไปต่อมื้อนี้ค่ะ วันที่ 5 แนวทางพ่อเก่ง จะไปต่อกับเพิ่น เตรียมแคปหน้าจอค่ะ รูดสามหน่วยกับแนวทางพ่อเก่งมื้อแลง วิ่งรูดค่ะ เพิ่นให้มา 6 5 สองตัวสี่หาง 62 63 62 63 51 50 เบิ้ลค่ะ 66 กับ 55 สามตัวค่ะ 653 563 551 สองตัวค่ะ เน้น 6 กับ 5 เด่นเท่ากัน เด่นท่อกัน วงกลมสองตัวเนาะค่ะ เน้นสองตัวสองหาง 62 51 ค่ะ สามตัวเพิ่นเน้น 551 ค่ะ แนวทางพ่อเก่ง แคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่น แนวทางพ่อเก่งเนาะค่ะ กราบขอบคุณแนวทางพ่อเก่งหลายๆ ค่ะ ที่ให้มาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เอามาไปต่อไปใหม่ ไปใหม่ อ.สมใจค่ะ อ.สมใจ ของเพิ่นก็มารอบหนึ่งอยู่ค่ะ เป็นวันที่ 4 มื้อวานนี้เนาะ เพิ่นมาล่าง รอบปกติค่ะ สามตัวออก 397 78 แต่ออกตัวกลับเนาะค่ะ ออกตัวกลับ 87 ของ 78 เนาะ รูดสามหน่วยของ อ.สมใจค่ะ เอฟซี อ.สมใจเป็นจั่งใด มีไผตามไผได้นำเพิ่นบ่ค่ะ ไปใหม่ตามต่อนะคะพี่น้อง ไปใหม่ตามต่อ ไผจะไปต่อกับเพิ่นวันที่ 5 เตรียมแคปหน้าจอเนาะค่ะ อ.สมใจ รูดสามหน่วยค่ะ ฮานอยมีทุกมื้อ ฮานอยมีทุกวัน ให้เฮาแก้มือทุกมื้อเนาะพี่น้อง ออกทุกวัน มีทุกวัน รูดสามหน่วย รูดสามหน่วย วิ่งรูด 4 กับ 9 สองตัวสี่หางค่ะ 43 42 91 90 เบิ้ลค่ะ 44 99 สามตัวค่ะ 490 942 วิ่งรูด 4 กับ 9 ค่ะ วงกลมเท่ากัน สองตัวค่ะ สองตัวสองหาง 42 กับ 90 สามตัวค่ะ 490 แคปหน้าจอค่ะ ไผจะไปต่อกับ อ.สมใจ รูดสามน้อยเนาะค่ะ กราบขอบบุญขอบคุณ อ.สมใจหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ แนวทางของฮานอยค่ะ แคปหน้าจอ กราบขอบบุญขอบคุณ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะค่ะ ที่เข้ามากดไลค์กดแชร์กดติดตาม มาคอมเมนต์ให้เป็นกำลังใจเจ๊ตาพารวยเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง คลิปนี้ขอให้พี่น้องโชคดีกับรูดสามน้อยมื้อแลงค่ะ ให้โชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุขค่ะ ขอให้สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัยค่ะ โชคดีกันกับฮานอยมื้อแลง คลิปนี้ก็สวัสดีค่ะ